ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ދޮރާށި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޓާމިނަލް ހުޅުވުމަށް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުންދަނީ. އަދި އަޅުމެންނަށް މިހާރު ފެނިފަވާ މަންޒަރުތަކަށް ބަލާއިރުވެސް، މި ޓާމިނަލްގެ ފުރިހަމަކަމުގެ ވާހަކަ، ފަރުމާތަކުގެ ހިތްގައިމުކަމުގެ ވާހަކައަކީ އަބަދުވެސް ދެކެވެމުންދާ ވާހަކައެއް. އަޅުމެން މިވަގުތު މިތިބީ އާ ޓާމިނަލްގަ ވަރަށް ފުރިހަމަކޮށް އަޅުމެންނަށް ހަމަގައިމުވެސް ފެންނަނީ. އެހެންމަ މި ތިބޭފުޅުންނަށް މިހާތަނަށް ފެނިވަޑައިގެންފަވާ ފޮޓޯތަކުން ވެސް އެކަން ހާމަވާނެ. ދެން ފާހަގަކޮށްލަން ޖެހޭ ރާއްޖޭގަ މިހާތަނަށް ކުރިއަށް ގެންދެވުނު އުމްރާނީ މަސައްކަތްތަކުގެ ތެރެއިން މި ފަހުގެ ތާރީހެއްގަ އެންމެ ބޮޑު އެއް މަސައްކަތަށް މި މަސައްކަތް ވާނެ. އަދި މީ އެކަމުގެ ސަބަބުން އަޅުމެންގެ ރާއްޖޭގެ އިޤްތިޞާދަށް އެތައް ގޮތަކުން އޭގެ ލާބަޔާ މަންފާ ކުރާނެ މަޝްރޫއެއް. މިކަމުގަ އެމްއޭސީއެލްގެ މުވައްޒަފުން ކުރަމުން ގެންދަވާ މަސައްކަތަކީ އަޅުމެން ހަމަ ކޮންމެހެން ވެސް ފާހަގަކުރަން ޖެހޭ މަސައްކަތެއް. އެމްއޭސީއެލް ހިންގެވުމުގަ މެނޭޖްމަންޓުން އެ ދައްކަވާ ނަމޫނާއަކީ ވެސް އަޅުމެން ހަމަ ތައުރީފް ހައްގު މަސައްކަތެކޭ ދަންނަވަން ޖެހޭ. އަދި މިއަދު ކުންފުނީގެ އެންމެ އިސް މަގާމުގަ ހުންނެވި އެއް ބޭފުޅަކީ އެމްޑީ އިބްރާހިމް ޝަރީފް މުހައްމަދު. މިހަފްތާގެ ހެޔޮއަނބު ޕްރޮގްރާމްގެ މެހެމާނުގެ ގޮނޑިން ތިބޭފުޅުންނާ ބައްދަލުކުރައްވަނީ އެމްއޭސީއެލްގެ އެމްޑީ އަދި ސީއީއޯ އިބްރާހިމް ޝަރީފް މުހައްމަދު. ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން ހެޔޮއަނބު ޕްރޮގްރާމްގެ ނަމުން. ވަރަށް ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު؟ އަޅުން ހާލު ހަމަ ރަނގަޅު. އަޅުމެންނަށް މި އެއާޕޯޓްގެ މި އާ ޓާމިނަލްއަށް ވަދެ ކޮންމެސް ވަރަކަށް މަންޒަރުތައް ބަލާލެވިއްޖެ. ވަރަށް ފުރިހަމަ ޓާމިނަލްއެއް. ދެން މި ރާއްޖެއަށް ހުރިހާ ބޭފުޅުން ވެސް ރާއްޖެ އެހެން ބޭރު ގައުމުތަކުން މި ހުރިހާ މެހެމާނުން ވެސް ވަންނަ މައި ދޮރާށި ދިވެހިރާއްޖޭގެ މި މޫނުމަތި މަލަމަތި މި ފެންނަނީ ވަރަށް ފުރިހަމަކޮށް މިހާރު މިއޮތީ. ދެން ރާއްޖޭގަ ހިންގުނު އެންމެ ބިޔަ އެންމެ ބޮޑު އަގުބޮޑު މަޝްރޫއު މި މަޝްރޫއަކީ. ދެން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމަށް މިހާރު އެންމެ ފަހުގެ ތައްޔާރީތައް ކުރިއަށްދާއިރު ގާތްގަނޑަކަށް މި މަސައްކަތުގަ ވޭތުވެދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އެންމެ އިސް މޭސްތިރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި އެއް ބޭފުޅަކީ އެމްޑީ. އެމްޑީގެ ހައިސިއްޔަތުން އާ ޓާމިނަލް ހުޅުވުމަށް އެންމެ ފަހުގެ ތައްޔާރީތައް ކުރިއަށްދާއިރު ކޮބައިތޯ އުފެދޭ ޝުޢޫރުތަކަކީ، އިހުސާސްތަކަކީ؟ އާދެ، ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ތި ސުވާލު ކުޑަ ތަންކޮޅެއް ރަނގަޅު ކޮށްލަން ބޭނުން. ވަޑާންވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒު ޓްރާންސިޝަން ޕީރިއަޑުގެ އެންމެ ފުރަތަމަ ޒިޔާރަތް ކުރެއްވި މަޝްރޫއަކީ މީ. ހަގީގަތުގަ އެ ޒިޔާރަތް ކުރެއްވި ދުވަހުން ފެށިގެން ވެސް އެންމެ އިސްކަމެއް ދެއްވާ މަޝްރޫއަކީ މީ. ހަގީގަތުގަ މޭސްތިރިއެކޭ ދަންނަވަންޏާ އަޅުން ދަންނަވަން ޖެހެނީ މިކަމުގެ މޭސްތިރިއަކީ އަޅުމެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒު. އެކަމަށްޓަކާ އަޅުގަނޑު އެމަނިކުފާނަށް ވަރަށް ޝުކުރުވެސް ދަންނަވަން. އަޅުގަނޑު ދެން ތި ވިދާޅުވި ސުވާލު މިވަގުތު މިތަނަށް ހަވާލުވެ ހުރި މީހެއްގެ ހައިސިއްޔަތުން މި ކަން ކާމިޔާބުވުމުގެ ސަބަބުން، އަދި އެ ކާމިޔާބުވުމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް އެންމެނަށް ލިބޭނެ އެތައް ފައިދާއެއް ހިތަށް ތަޞައްވުރު ކުރެވި، އަޅުގަނޑަށް ވަރަށް ހަމަ ލޮލުން ކަރުނަ އަންނަހާ ފޮނި އިހުސާސެއް ވޭ އިނގޭތޯ. އަޅުގަނޑު އެކަމަކު މިވަގުތު ހަމަ މިހިނދުގަ ފާހަގަކޮށްލަން، އަޅުގަނޑަކީ މިތަން ލީޑް ކުރަން މިވަގުތު ހުރި މީހާ. އެކަމަކު އަޅުގަނޑުގެ ފަހަތުގަ އެތައް މުވައްޒަފުން ދާ އޮހޮރުލާ ދަލާ ކުރި ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރަން. އުފާ އަޅުގަނޑު ދަންނަވަންޏާ، އަޅުގަނޑަށް ފުރަތަމަ ދަރިފުޅު ލިބުނީމަ ވަރަށް އުފާވި. ދެވަނައިން އެންމެ އުފާވާ ދުވަހަކީ މީ އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ އިހްސާސަކީ. އެއީ މި ޓާމިނަލް ހުޅުވާ މީގެ މަންފާ ލިބުމުގެ ސަބަބުން ރާއްޖޭގެ ތި ވިދާޅުވިހެން އިޤްތިޞާދަށް ކުރާނެ ފައިދާއާ، ރާއްޖެ ދަތުރު އަންނަ ފަތުރުވެރިންނަށް ލިބޭނެ ފަސޭހަތަކާ، ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ލިބޭނެ ކުރިއެރުމާ، މި ކަންތައްތަކަށް ވިސްނާ ނަޒަރު ހިންގާލާއިރު ހަމަ ވަރަށް ފުން ފޮނި އިހްސާސްތަކެއް އަޅުގަނޑު ވޭ. މި ޓާމިނަލްގެ ބިންގާ އެޅުނީ 2016 ވަނަ އަހަރުގެ މޭ މަހުގެ 21 ވަނަ ދުވަހު. ދެން އޭރު އެންމެ ފުރަތަމަ ޕްލޭން ކުރެވިފަ އޮތީ 3 އަހަރު ދުވަހުގެ ތެރޭގަ މަސައްކަތްކޮށް ނިންމާލާ ގޮތަށް. އެހެން ނަމަވެސް އެކި އެކި ސަބަބުތަކާ ހުރެ މަޑުޖެހިގެން ދިޔަ. ދެން އެއަށްފަހު މަސައްކަތް ބާރަށް ހިނގައިގަންނަން ފެށީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން އަދި އެމްޑީ މި ކުންފުނީގެ އެންމެ އިސް މަގާމަށް ވަޑައިގެންނެވި ހިސާބުން. އެހެންވީމަ މި ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ވޭތުވެދިޔަ މުއްދަތުގެ ތެރޭގަ އެންމެ ބޮޑަށް ކުރިމަތިވެފަވަނީ؟ އާދެ، އަޅުމެން މިކަމާ ހަވާލުވިއިރު ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރި. ފައިސާ ލިބުމުގެ ދަތިކަމާ، މިތަނަށް ބޭނުންވާ، ނިންމުމަށް ބޭނުންވާ ޖުމްލަ ފައިސާ ނުލިބުމާ، މި ކަހަލަ އަދި ކޮންޓްރެކްޓަރއަށް ފަންޑިން އެޖެންސީތަކުން ޕޭކުރުމުގެ ހުރި ދަތިކަމާ، މި ކަހަލަ ވަރަށް ބައިވަރު ދަތިކަން ހުރި. މި އަޅުމެންނަށް ހީވެދާނެ ޓާމިނަލެއް އަޅާ ނިންމާލުމުން އެ ފުރިހަމަ ވީއޭ. ޓާމިނަލަށް ބޭނުންވާ ސަރވިސަސްތަކެއް ހުރޭ. އަޅުން މިހާރު ހަމަ އިއްޔެ ފެނުނު ކަމެއްހެން ނުވަތަ ހިތަށް އަންނަ ކަމެއްހެން އަޅުގަނޑު ހަނދާންވޭ. އަޅުމެން ވެރިކަމާ ހަވާލުވެ މިކަން ހަވާލު ކުރައްވަމުން ރައީސް ވިދާޅުވި ވާހަކަފުޅެއް. ޝަރީފޭ، ހެޑް އޮފް ސްޓޭންޑް ރޯޑް އަވަސް ކުރައްޗޭ. އޭރަކު ހެޑް އޮފް ސްޓޭންޑް ރޯޑެއް ބަޔަކަށް ހަވާލުކޮށްފަކައެއް ވެސް ނޫން. ހެޑް އޮފް ސްޓޭންޑް ރޯޑޭ ދެންނެވީމަ ހީފުޅުވެދާނެ އެ ހަމަ މަގެކޭ. އެއީ ހަމައެކަނި މަގެއް ނޫން. އެއީ ޓާމިނަލަކާ އޭޕްރަންއަކާ ގުޅުވާދޭ ބްރިޖް ނުވަތަ ފާލަން. އެ ހެޑް އޮފް ސްޓޭންޑް ރޯޑުގެ ދަށުގަ ހުންނާނެ ހުރިހާ ސަރވިސަސްތަކެއް، ކަރަންޓަކަސް، ފެނާ، ނަރުދަމާޔާ، ކޮމިއުނިކޭޝަނާ މި ހުރިހާ ވަސީލަތެއް. އޭގެ އިތުރުން ހެޑް އޮފް ސްޓޭންޑް ރޯޑަކީ މިތަނަށް އަންނަ ބެގޭޖް ކާޓްތަކާ، ފަޔަރ ލޮރީއާ، ބަސްތަކާ، ދެން ވެސް ހުރިހާ މިދެންނެވި މެޝިނަރީ މި ދުއްވާ މަގު. އެ އޭޕްރަނު މިތަނަށް އަންނަ މަގު. އަޅުމެން މި ޓާމިނަލް ކޮންމެ ގޮތަކަށް ނިންމާލިޔަސް އެ ރޯޑު ނަހަދަންޏަކަށް އަޅުމެންނަކަށް އޮޕަރޭޝަނަލް ޓާމިނަލެއް ނުލިބޭނެ. އަޅުމެންނަކީ އެރޯޑްރޯމް އޮޕަރޭޓަރެއް އެކަންޏެއް ނޫން އިނގޭތޯ. ގިނަ ގައުމުތަކުގަ އެރޯޑްރޯމް އޮޕަރޭޓަރަކީ އެއާޕޯޓް އޮޕަރޭޓަރ. އަޅުގަނޑުމެންނަކީ މުނިސިޕަލިޓީއެއް. އަޅުމެންނަކީ ފެން އުފައްދާ ބައެއް. އަޅުމެން ކަރަންޓު އުފައްދާ ބައެއް. އަޅުމެންނަކީ ސުވަރޭޖް ސިސްޓަމް މެނޭޖް ކުރާ ބައެއް. އަޅުމެންނަކީ ހޯޓިކަލްޗަރ ނުވަތަ ގަސްގަހާގެހި ކަންތައް ބަލަހައްޓާ ބައެއް. އިނގިވަޑަންނަވާނެ އަޅުމެން މިތަނާ ހަވާލުވި އިރު، އަޅުމެންގެ ކަރަންޓް ކެޕޭސިޓީއެއް ނެތް މިވަރު ބޮޑު ޓާމިނަލަކަށް ކަރަންޓް ބޭނުން ކުރާ ވަރަކަށް. މިތާ އޮތް ދެތިން އިންޖީނު. އަޅުގަނޑުމެން އައިސް ފުރަތަމަ ވެސް ކުރި ކަންތައްތަކަކީ ހެޑް އޮފް ސްޓޭންޑް ރޯޑް ހެދުމަށް، ޕަވަރ ޖެނެރޭޝަން އިތުރު ކުރުމަށް. ގާތްގަނޑަކަށް މިތަނަށް ބޭނުންވަނީ 12 މެގަވަޓްސް، 12 ޓު 16 މެގަވަޓްސް އިނގޭތޯ. އަޅުމެން އެހެރީ އަލަށް ކަރަންޓު ޖެނެރޭޓް ކުރުމަށް، ކަރަންޓު ވިއުގައެއް މުޅި ރަށުގަ ގާއިމްކޮށްފަ. އަޅުމެން މިތަނަކީ ފެނުން ފެން ފިނިކުރާ ތަނެއް. އެއަށް ބޭނުންވާ ފެން އުފައްދާ ކެޕޭސިޓީ އިތުރުކޮށްފަ، ޕައިޕްލައިން އަޅާގެން މިތަނަށް ގެނެސް ވާސިލްކޮށްދީފަ. މިތަން އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ނިންމިޔަސް އަޅުގަނޑުމެން މިދެންނެވި ވަސީލަތްތައް ނުދީ، މިތަން އޮޕަރޭޝަނަލައިޒް ނުވާ، މިތަން ޓެސްޓެއް ވެސް ނުކުރޭ، މިތަން ކަމިޝަނެއް ވެސް ނުކުރޭ. އެހެން މިދެންނެވިހެން ހެޑް އޮފް ސްޓޭންޑް ރޯޑާ ކަރަންޓު އުފެއްދުމާ، ކަރަންޓު ވިއުގަޔާ، ފެނުގެ ނިޒާމާ، ފެން ޑިސްޓްރިބިއުޝަނާ، މި ހުރިހާ ކަމެއް އަޅުމެން ކުރިން ކޮށްގެން މިތަން މިއަދު މިވަރު މިވީ. އަނެއްހެން ޓާމިނަލްގެ އެކަނި ވާހަކަ ދައްކަންޏާ ރަނގަޅު ޓާމިނަލް އެހެން ޓެކްނިކަލީ ދަންނަވަންޏާ އޮޕަރޭޝަނަލް ޓާމިނަލެއް ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ހުރި ގާތްގަނޑަކަށް 40އަކަށް ޕަސެންޓް ކުރެވިފަ. ހަމައެކަނި ޓާމިނަލް ވިޔަ 57 ޕަސެންޓް އެބުނާ ރަނގަޅު ކުރެވިފަ. އެކަމަކު ޖުމްލަ މިދެންނެވި ހުރިހާ ކަމަކަށް ބަލާއިރު، ގާތްގަނޑަކަށް 40އަކަށް ޕަސެންޓް މަސައްކަތް ކުރެވި އޮޕަރޭޝަނަލް ޓާމިނަލް އެޅުމަށްޓަކާ. މި ޓެކްނިކަލް އެކި ބޭބޭފުޅުންނާ އަޅެ ވާހަކަ ދައްކަވާލަ އިނގިވަޑަންނަވާނެ އަޅު މި ދަންނަވަނީ ތެދެއްކަން. އެހެންވީމަ އަޅުމެން ވަރަށް ގިނަ ގޮންޖެހުންތައް ހުރި އިރާދަކުރެއްވިޔާ އެ ހުރިހާ ގޮންޖެހުންތަކުން އަރާގަނެ މިއަދު މިވަނީ އަޅުމެން އިރާދަކުރެއްވިޔާ ހުޅުވަން ތައްޔާރު. އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މިހާރުވެސް ވަމުން މިދަނީ. ވަރަށް ފުރިހަމަ ރީތި އާ ޓާމިނަލެއް މި ޓާމިނަލަކީ. މި ސަރަހައްދުގަވެސް މިހާރު މިހާ ރީތި ޓާމިނަލެއް ނުހުންނާނެ ކަންނޭނގެ. ދެން ޓާމިނަލްގެ ފަރުމާތައް ދިވެހިރާއްޖެއާވެސް މިވަނީ ވަރަށް ބޮޑަށް ގުޅުވާލާފަ. މަންޒަރު ވަރަށްވެސް ރީތި. ދެން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭނެ ސުވާލަކީ، މި ފެންނަ ފުރިހަމަކަމާ އެއްވަރަށް ޚިދުމަތުން ލިބިގެންދާނެ ފަސޭހަތަކަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް، ވަރަށް މުނާސަބު ސުވާލެއް ތި ކުރެއްވީ. އަޅުގަނޑު ހަމަ ތި ސުވާލު ކުރައްވާނެ ބާ ހިތަށް އަރާގެން ދަތި ކުރެއްވިޔަސް. އިނގިވަޑަންނަވާނެ ރާއްޖޭގަ މި ޓާމިނަލް ބޭނުން ކުރާ ނުވަތަ އެއާޕޯޓް ބޭނުން ކުރާ މީހުންގެ ނިސްބަތުން 95އަކަށްވުރެ މަތީގެ އަދަދަކީ ޓުއަރިސްޓުން. އަޅުމެން މި ބާ ޓާމިނަލްގަ މި ދެވޭ ހިދުމަތަކީ ރާއްޖޭގެ ޓުއަރިޒަމް އިންޑަސްޓްރީ ދޭ ހިދުމަތްތަކަށް ބަލާއިރު އެކަށީގެންވާ ހިދުމަތްތަކެއް ނޫން. އިރާދަކުރެއްވިޔާ މި އާ ޓާމިނަލްގެ އަޅުމެންގެ އަޔާޓާގެ މިންގަނޑުތަކުން ލެވެލް އޮފް ސަރވިސްގެ އެންމެ މައްޗާ ޖެހިގެން އިން ދަރަޖައެއް އޮންނާނެ. އެ ސަރވިސް ލެވެލް D. އޭގެ މާނަޔަކީ އަޅުމެންގެ ވެއިޓް ޓައިމްސްއާ، ސެކިއުރިޓީއާ، ސޭފްޓީއާ، މިތަނުން ލިބިގެން ހުންނަ ޑިއުޓީ ފްރީއާ، ކާބޯތަކެތީގެ ހިދުމަތް ދިނުމާ، މި ހުރިހާ ކަމެއްގެ ސަރވިސް އެހެރީ ދުނިޔޭގެ ފެންވަރަށް ގެނެވިފައި. އަޅުން މި ދެންނެވިހެން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް މައިގަނޑު ގޮތެއްގަ ހިދުމަތް ކުރާ ތަނަކަށް ވިޔަ އަޅުގަނޑުމެން ދޭ ހިދުމަތްތައް ވެސް އެބަޖެހޭ އެ ލެވެލްއަށް ގެންނަން. އިރާދަކުރެއްވިޔާ އާ ޓާމިނަލާ އެއްކޮށް އެހެން މިދެންނެވިހެން ސީޓު އެއާ ކާގޯ އަދި ނޯމަލް އެއާ ކާގޯ އިތުރު ކުރުން، ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް އޮޕަރޭޝަނަލައިޒް ކުރުން، މިކަހަލަ އެތައް ވިޔަފާރީ ކަންތައްތަކެއް އެބަ ކުރަން. އިރާދަކުރެއްވިޔާ މި ޓާމިނަލްއާއެކު އަޅުމެން ޑިއުޓީ ފްރީއާ އެފްއެންޑްބީގެ ހިދުމަތްތައް އިތުރުވެ، އެއިން ލިބޭ މަންފާވެސް އިތުރުވާނެ. އަޅުމެން މި ހިދުމަތް މި ދެނީ ކުރިން ދެންނެވިހެން ޓޫރިޒަމް އިންޑަސްޓްރީއަށް. އަޅުމެންގެ ޕެސެންޖަރ ޑިމާންޑް ޕްރޮފައިލް ނުވަތަ މިތަނަށް އަންނަ ފަސިންޖަރުން އަންނަ ވަގުތުތަކަށް ބަލާއިރު، ފަސިންޖަރުން އަންނަން ފަށާނީ ހެނދުނު 6ކުން ހަވީރު 3ކާ ދޭތެރޭ. އެންމެ ބޮޑު އަދަދެއްގެ ފަސިންޖަރުން މި އަންނަނީ. މި އެއާލައިން އިންޑަސްޓްރީގަ ކިޔާނެ ޕްރައިމް ޓައިމް ސްލޮޓްސް. އެ ޕްރައިމް ޓައިމްއަކީ މި ދެންނެވި ހެނދުނު 6ކުން ހަވީރު 3ކަށް. 85% ފަސިންޖަރުން އަންނާނެ މި ގަޑީގަ. އެހެން އަބަދުވެސް ކޮންމެ އެއާލައިނަކުން ބޭނުންވާނެ ޕްރައިމް ޓައިމް ސްލޮޓް. އަޅުގަނޑަކަށް މިހާރު ހުރި ފެސިލިޓީއަކުން ސްލޮޓްސް އިތުރު ކުރެވޭނެ ޖާގައެއް ނޯންނާނެ. އެހެންމަ މި ޓާމިނަލް ހުޅުވުމުގެ ސަބަބުން އިތުރަށް މިދެންނެވި ޕްރައިމް ޓައިމްގަ އަންނަން ބޭނުންވާ އެއާލައިންތަކަށް އައުމަށް އަޅުގަނޑު ފުރުސަތު ފަހިކޮށްދެވޭނެ. އަޅުމެންނަކީ ޓޫރިޒަމް އިންޑަސްޓްރީއާ އަތާ އަތްގުޅާލައިގެން މަސައްކަތް ކުރާ ބައެއް. މަޓީ، އެމްއެމްޕީއާރްސީ، އަދި މިނޫން ވެސް ޓޫރިޒަމް ރިލޭޓެޑް ހުރިހާ އެންޖީއޯސްއާ ގުޅިގެން އަދި އިންޑިވިޖުއަލް ރިސޯޓްތަކާ އަޅުމެން މަސައްކަތް ކުރަނީ. މަޓީން ނުވަތަ އެމްއެމްޕީއާރްސީން ޑެސްޓިނޭޝަން މާކެޓް މިސާލަކަށް ވަކި ރީޖަނަކަށް ކުރައްވަންޏާ ބައްލަވާނެ އެތަނުން މިތަނަށް ރާއްޖެ ފްލައިޓެއް އޮތްތޯ، ނެތިއްޔާ ކިހިނެއްތޯ އެ ރޫޓް ޑިވެލޮޕް ކުރެވޭ. ކުރިއަކުން އަޅުމެން ދެންނެވި އަޅުމެން ޖާގަ ނެތުމުގެ ސަބަބުން ރޫޓް ޑިވެލޮޕް ކުރާކަށް އެންމެ އެކަށީގެންވާ ވަގުތުތަކެއް ނުދޭ، ފުރުސަތެއް ނުދެވޭ. އެހެން މިހާރު އަޅުމެން މިހިރީ މި ތިބީ އަޅުމެން ސްލޮޓް އެ ޕްރައިމް ޓައިމްގަ އިތުރު ކުރޭ. އެހެންވީމަ ޓޫރިޒަމް އިންޑަސްޓްރީއާ އެއްކޮށް މަސައްކަތްކޮށްގެން އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ އިތުރު އެއާލައިންތައް ގެނެވޭނެ. އަދި އެގްޒިސްޓިން އެއާލައިންތައް ޝެޑިއުލްގަ ފްލައިޓްތައް އިތުރުކޮށްގެން މިތަނަށް ގެނެވޭތޯ އަޅުމެން މަސައްކަތް ކުރެވޭނެ. އަޅުން މި ދޭތެރެއިން އޮޑިޓަރ ޖެނެރަލް އަޅުމެންގެ ހިސާބު ކިތާބު އާއްމު ކުރެއްވި. ބައްލަވާލައްވާ. އަޅުމެންގެ ހިސާބު ކިތާބު އިރާދަކުރެއްވިޔާ އެހެރީ ރަނގަޅަށް. މިދިޔަ އަހަރަށްވުރެ މިއަހަރު އިރާދަކުރެއްވިޔާ އެއަށްވުރެ ރަނގަޅުވާނެ. އަޅުމެންނަށް ބޭންކުތަކުން ލޯނު ދެނީ، އަދި ފަންޑިން އެޖެންސީތަކުން ލޯނު ދޭއިރުވެސް އަޅުމެންގެ ބެލެންސް ޝީޓަށް ބަލާ، އަޅުމެންގެ ކޭޝް ފްލޯއަށް ބަލާ، އަޅުމެން ފިއުޗާގަ އަޅުމެންގެ ޕްރޮޖެކްޝަންތަކީ ކިހިނެއްތޯ ބަލާ. އަޅުން ދިވެހި ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ އެމްއޭސީއެލްގަ މި ލޯންތައް ދެއްކުމުގެ ގާބިލްކަން ފުރިހަމައިން އެބައޮތޭ. އެހެންވީމަ އެއްވެސް ބޭފުޅަކު މިކަމަށް ހާސްވެވަޑައިގަންނަވާނެ ކަމެއް ނެތް. އެމްއޭސީއެލް މި ލޯންތައް ދައްކާ ނިންމާނެ. ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭއިރު މިއަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަސް ވެގެން ދާނީ ރާއްޖޭގެ މައި ވައިގެ ބަނދަރުގެ ތާރީހުގަ އާ ސޮފްހާއެއް ހުޅުވިގެންދާ ދުވަހަކަށް. މީގެ ކުރިން ރައީސް ޔާމީންގެ ދުވަސްވަރު މި އެކުލަވާލެވުނު ތަސައްވުރު އެކުލަވާލެވުނު އިރުވެސް އަދި އުމްރާނީ ގޮތުން ތަފާތު އެކަހަލަ މަޝްރޫއުތައް ހިންގުނު އިރުވެސް އެކަމުގަ އެންމެ އިސް ބޭފުޅެއްގެ ގޮތުގަ އޭރު ހުންނެވި އޭރުގެ ހައުސިން މިނިސްޓަރ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު. އެމަނިކުފާނު އަނެއްކާވެސް މިވަނީ އާ ތަސައްވުރެއް އެކުލަވާލައްވާފަ. ކޮބައިތޯ ރައީސްގެ ތަސައްވުރާ މެދު އެމްޑީ ދެކެވަޑައިގަންނަވާ؟ އާދެ، މިހާރު އެމްއޭސީއެލްގަ މި މާސްޓަރ ޕްލޭންތައް ހެދުމުން އަސާސަކަށް މި ވަނީ 2007 ވަނަ އަހަރު ސްކޮޓް ވިލްސަން ކިޔާ ކުންފުންޏަކުން ހެދި މާސްޓަރ ޕްލޭން. ދެން އޭގެ ފަހުން ހަމަ އެ މާސްޓަރ ޕްލޭންގެ މައްޗަށް ޗަންގީ އެއާޕޯޓުން އިތުރަށް ޑިވެލޮޕް ކުރި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ހަވާލުވެވަޑައިގެންފަ އިއުލާން ކުރެއްވި އާ ތަސައްވުރެއް. މި އެއާޕޯޓަކީ އެއާޕޯޓާ ގުޅިގެން ޑައުންޓައުން ޑިއުޓީ ފްރީއާ، ފްރީ ޒޯނާ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ކުރެވިދާނެ ކަމެއް. އެ މާސްޓަރ ޕްލޭންގަ މި ހުރިހާ ކަމެއް ހިމެނޭ. އަޅުމެން މިހާރު ބަޔަކާ ހަވާލުކޮށްގެން އިރާދަކުރެއްވިޔާ ސެޕްޓެމްބަރ ނިމޭ ހިސާބުގަ މި މާސްޓަރ ޕްލޭން އަޅުމެން އަތަށް އަރާނެ. މާސްޓަރ ޕްލޭން އަތަށް އެރުމާއެކު އިރާދަކުރެއްވިޔާ އޭގަ ހުރި ވަކި ކޮމްޕޯނަންޓްތަކުގެ އަމަލީ މަސައްކަތް ފައްޓާނެ. އޭގެ ތެރޭގަ އޮންނާނެ ޑޮމެސްޓިކް ޓާމިނަލް އިތުރަށް ތަރައްގީ ކުރުމާއި، އަޅުމެން އިންޓަރނޭޝަނަލީ މިކޮޅަށް އަންނަ ފަސިންޖަރުން ޑޮމެސްޓިކް ޓާމިނަލް މި ބޭނުން ކުރޭނެ. އަޅުމެން ހަގީގަތުގަ ސަރވިސް އެއް ލެވެލްއެއްގަ ދެންޏާ ޑޮމެސްޓިކް ޓާމިނަލްސް އެބަޖެހޭ ރަނގަޅުކުރަން. އެއީ ވަރަށް ގިނަ ފަތުރުވެރިން ޑޮމެސްޓިކް ޓާމިނަލްސް ބޭނުން. އެހެންވީމަ، އަޅުމެންގެ މާސްޓަރ ޕްލޭން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ތަސައްވުރުގެ މައްޗަށް ބިނާވާ ތަންކޮޅެއް ބްރޯޑަރ މާސްޓަރ ޕްލޭނެއް މިހާރު ބަޔަކާ ހަވާލުކޮށްގެން މާކަން ރުއްސެވިޔާ ސެޕްޓެމްބަރ މަހު އަޅުމެންނަށް ލިބޭނެ. ލިބުމާއެކު އޭގެ އަމަލީ މަސައްކަތްތައް ފަށާނެ. އެމްޑީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހެޔޮނބޯގެ ބެލުންތެރިންނަށް ޚާއްޞަ ގޮތެއްގަ މި މުނާސަބު ދަނޑިވަޅާ ދިމާކޮށް، އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ބައްދަލު ކުރައްވާ ތި ހިއްސާ ކޮށްދެއްވި މައުލޫމާތަށް. އަޅުގަނޑުމެން އެދެނީ އާ ޓާމިނަލް ހުޅުވިގެން ދިއުމާއެކީގަ އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދަށް އަދި ދިވެހިރާއްޖެއަށް ހަމަ ކުރިއަށް އޮތްތަނުގަ އުފާ ފާގަތިކަން ލިބިގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅު. އާދެ، މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. އަޅުގަނޑު މި ފުރުޞަތުގަ ވެސް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މަސައްކަތް ކުރާ ހުރިހާ މުވައްޒަފުންގެ ބުރަ، ފަހަތު ފަޔަށް ބުރަކަމެއް ނެތި ދުވާލަކު 18 ގަޑިއިރު ދަންދެން ކުރާ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، މިތަނުގެ ހުރިހާ މުވައްޒަފުންނަށް އަޅުން ހަމަ ޝުކުރު ދަންނަވާލަމުން އަޅުން ބޭނުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. އަދިވެސް ތި ފުރުޞަތު އަޅުން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.